សួស្តីអ្នកនរគ្នាឥឡូវយើងវិលមកសិក្សាមេរៀនទី4បន្តទៀតពាក់ព័ន្ធជាមួយនឹងអត្រាការប្រាក់និងខ្សែកោចំណូលតោះឥឡូវយើងតទៀតវីដេអូមុនយើងគណនាការប្រាក់គូមណាបាទឧទាហរណ៍ទី2នេះយើងគណនាឲ្យហើយសង្ឃឹមថាអ្នកនរគ្នានឹងយល់ហើយពាក់ព័ន្ធជាមួយនឹងសំណួរអាចសួរនៅក្នុង Telegram បានទេតាមទូរស័ព្ទក៏បានដែរទទួលពេល4ម៉ោងណាសូមខ្លាចចិត្តណាត្រូវការសួរអីគឺត្រូវតែសួរណាដើម្បីឲ្យយើងយល់កាន់តែច្បាស់តោះឥឡូវយើងបន្តទៀតយើងទីហោទី2យើងចូលឧទាហរណ៍មួយទៀតគឺទីហោទី3ណាចំណុចនេះគឺខ្ញុំគាត់ថាបញ្យល់ឲ្យយើងយល់គណនានេះខ្ញុំអត់ធ្វើឲ្យទេទីហោទី3បើគេដាក់វិយោគ2000ណាក្នុងគណនីជា1ក្នុងរយៈពេល7ឆ្នាំនិង3ខែណាដែលមានការប្រាក់ 5% ដាក់គូបណាតើគេនឹងទទួលបានប៉ុន្មានណាទទួលបានប៉ុន្មានបាទទទួលបានប៉ុន្មាននៅក្នុងចុងគ្រាណារយៈពេល7ឆ្នាំ3ខែហ្នឹងណាបាទការប្រាក់គួបគឺសំដៅទៅលើគួបប្រចាំឆ្នាំណា N1 បាទហើយនេះចង់រល AN ណាបាទ AN នេះគេគណនាឲ្យហើយបាទAN បាទអញ្ចឹងពេលយើងស្មើនឹង2000ណារយៈពេលយើងគឺតេ7ឆ្នាំ3ខែអញ្ចឹងមានន័យថា7ឆ្នាំបូកឲ្យ3ខែចែក12 3ចែក12ឃើញហើយយើងបូក17នេះណាបាទបាទអញ្ចឹងវាស្មើនឹង 7.25 ឆ្នាំណា 7.25 ឆ្នាំបាទអញ្ចឹងមានន័យថា3ចែក12បូក17ណាយើងតិចតេបាទហើយ A យើងគឺ 5% ណា 5% អញ្ចឹងយើងតោងបានបាទ AN ស្មើនឹង P គេថា1បូកឲ្យ A ចែក N សេកុន NT ណា N គឺស្មើ1 T គឺស្មើ 7.25 បាទ 7.25 នេះ 7.25 អញ្ចឹងយើងសរុបទៅវាឃើញ 2348.73បាទយើងយក73ក៏74មកយើងឡើងមួយបាទ74នេះយើងមិនបើទេណាបាទអញ្ចឹងវានេះជាការគណនាបាទដូរតែរយៈពេលទេណាគណនានៅគណនាសមតុល្យសរុបរដែលគណនាទឹកប្រាក់ចុងគ្រាតោះចូលមកចំណុចទៀតគឺគណនាការប្រាក់គូបណាប៉ុន្តែគូបប្រចាំថ្ងៃណាអញ្ចឹងរូបមន្តការប្រាក់គួបប្រចាំថ្ងៃវាខុសពីការប្រាក់គួបប្រចាំខែប្រចាំឆ្នាំនិងប្រចាំត្រីមាសចោលមាសណាគួបប្រចាំថ្ងៃវាមានរូបមន្តដាច់ដោយឡែកគឺ AN មកពេកថា1បូកឲ្យ A ចែកឲ្យ365សរុប N ណាបាទដូរកន្លែងនេះណាដូរកន្លែង365នេះហើយ N នេះអត់មាន T ទេណាបាទខុសពីរូបមន្តខាងលើណារូបមន្តខាងលើយើងគណនាបានតែ4ចំណុចឯងណានេះសម្រាប់រូបមន្តនេះយើងគណនាបានតែការប្រាក់គួរប្រចាំឆ្នាំគួរប្រចាំខែត្រីមាសចោលមាសតែពេលគួរប្រចាំថ្ងៃយើងប្រើរូបមន្តនេះវិញណាបាទប្រើរូបមន្តនេះវិញបាទគួរប្រចាំថ្ងៃយើងប្រើរូបមន្តនេះ AN ស្មើពេកថា1បូកឲ្យ A ចែក365ចែកគុណ N ណាបាទតោះឡើយមើលទីហោះបាទគណនាប្រាក់គួរប្រចាំថ្ងៃលើប្រាក់កម្ចី800តែការប្រាក់800%រយៈពេល28ថ្ងៃណា28ថ្ងៃបាទបាទអញ្ចឹងយកN ស្មើ28ថ្ងៃណា N ស្មើ28ថ្ងៃហើយ A យើងបាទបាទ A យើង 7% P យើងគឺបាទ800អញ្ចឹង A យើងចែកឲ្យ 0.03 មកនេះបាទចែកទៅ5ក្រោយគុណ28បាទយើងស្មើប្រហែលយើងបានចំនួន804.92 ដុល្លារណាបាទហើយរួមចាស់92ដុល្លារអានេះប្រាក់យើងសរុបណាប្រាក់សរុបបាទអានេះយើងមិនគិតទេនេះគឺចង់រកការប្រាក់យកប្រាក់សរុបដកប្រាក់ដើមមកឃើញការប្រាក់ហើយណាបាទការប្រាក់យើងបាន4.92
đã sử dụng đi thằng đàn một ca mất hay dùng đỏ đào tiếng sò ca bà tỏ lâu to tiết bà sân khơm tha nên ai toàn thấy ai mơ lòng được phâu với xu lòng quấn đấy bà và bây giờ nói tiết ca kể nế ca prap cuốc và tòm tòm bà chân nó không ca prap cuốc dương miễn bày nhé rùm muốn tìm mũi dương miễn ê ăn mà nói bế cái ta mũi bốc ế chạy ấn rồi cũng ăn tì tì bí ế ấn mà bế cái ta mũi bốc ế chạy bày ở prap rồi cũng ăn tì bay nế cứ ế mà nói bế cô nói y rồi cũng ế tì y rồi cũng ế tì ở đây kia ha ta ca kể nế bà ca prạ cu bà tòm tòm prạ sà rốc nụ phê cu bà tòm tòm anh ấy dân anh đã ê ăn tiếp các bạn này ê ăn các bạn đấy mà có mọi dân sà lòm ê ăn nó và ê ăn là trâu đấy ê ăn và tỏ hả lâu dân mơ phê bọn dì mùi phê prạ đám phê bọn dì mùi y dứa cứ tùm lấy kì ao ai mau ai nhá tùm lấy viết pi cho chất mùi phẹt pi phẹt mùi pi cho chất mùi phẹt pi phẹt mùi ế dìa trá tê dạ phê rõ đèn và là dương mờ tì hó là dương mờ tì hó bà sân dì bà sân prạc tì quán trọng bàn đạc vì dốt đòi trả cạp rạc mùi tì rõ chạm chân em hai cạp rạc trọng bàn của bà tò xâm tốt nè ní kroi mì chân em nhâm mì nè dạ phê mì chân em chân prạc trọng kroi mì chân em ê ấn từ gọi ê dữ xâm mà nè cô nói y với con e tề p lôi đá pi quán y đầm lại vía cứ pi cho chật mũi pẹt pi pẹt mũi hơi e với cứ vùng mũi phía đối xôn phía xôn mũi e tề với gặp bên mũi chân nam đấy chân tề là mùi chân phải con e tề và xôn chạy xôn vùng mũi con mũi mũi thì xôn chạy xôn mũi chân như tú toán mất cái pi quán rồi thầy bấy cho học sập phơi đồ lại cô bà tàu tòm cô bà tàu tòm bà chẳng nó không lấy dương kia này để quan cho môi nâng gặp lại cô bị chạm chân em chạm thai chạm trái mía cho mía chạm ngay nâng cô bà tàu tòm miền bay rụng muôn bay rụng muôn tỏ lão dương và chọc video bình đăng sẵn của mọi dương quen biết hay dương thông tha trong mê điên dương ai phương hạt cao ạ phương hạt cao ạ bà ở con chân và